Awezama, Wezadu. They are Mepsi, MB3, QA1. They are alone doing me daily. Nabi de Gay Yaja. Nad me good eye. Yipsi do at the CV. Piobiaro, Mandia near do. Then the Aramamia good eye, Piobiaro. Good wait, then the air. Then Siaro a jaw. Yellow dado, Suero, Ando. San no mapsido, dado mia a jaw. Mandia near do. Do you lie now, boy? Then we got you, Shang Jim boy. Good way, boy, beyond lay. Do a jomia, bowing by. Luan Sam ye lonely yare. Lumu ye, siwa ye, nanga ye, a boy and bara ye kisadu neda, chain be chinko, a low shook, more sign need to do each arema. Luzwang as wego chubi. The game is shiba vene, she de lutini yare. The popper ma canangavai. Bamiejin, sin yejin. Pogo dadwa mahobe. To the board do sound needed. A chow jo miada pitching. The game is shijin a man diago. A man dying the out artoware. They are a logo. A shimene chinjan arto needle. Hamashima, Imilo a man dilao. Listen ganguni. They are bia needle. A man diai bedoda. Then they are mamiai. A man dia dinya mia. Idia si dipsin. Madame ten abai. Ruma badu mandi hu. Hobia lo jim hoba. Suzi ya shirimia. Madame ya tema. Melo amadeja, a yimiji di mia, nalemu, lema nanzia mia, pogo ye kanza jem yago, jane jane tipsha peto bi, miazon deja sichaya di miagoda, yuche pobia taje, pibai, the game is seated, six de yo, kanangabai, the game is sido mandiago, the game is shima, by man nine nine dia, ato nine mada, yashimi, the game is sido menyan punya, neban chana jo dwe, pianchido, EMB3, the RCD people lie and dwe. Then the Arma miabi. Weza ma, weza do, the Aludo long and dwe. Who can be ya? Who ladde? Who wimbo? Who ma mancho? Who say me? Go deu? Go eha? Go zome? Go sandeshe? Go mea? Go tonto a? Go danton u? Mapsi win yoga. Diga one will kuni geja bai. Then the Yato kedu. Leshile ato se. Lessing gan the Abia beze. The absent boy beyond water. The jee o miai. Go do it, the adwe jo miago. Chain gonka, madan you suziga. Shinshin lin didija japsia. Keke keke, pianle deep shabby. Then siadoi, boa boy, buying samiane. The ya in ago. Then be a tajin, shibai. Then the armamia adwedamaga. Mandi amia nudu. Lumio bada, jama jinga maybe. Along do it, ye ye be. Say ye, the la. Natong chow ma sa ye. Yin dan yang cha bido. QA1 MB3 CD de chai. Nisa zeno ma. Naya jab chibari. Weza ma, weza do. Tia ludo longa. Mia sedwea. Matia nese chow. Tongwa. Tong de shilla, yango mu. Phone number. Tongu tito mia. Nit dip. QA dip dip. Sichao ye gula. Natonga gune. De in diabia siado. Ubana wenda, simbiado. Medo jito la e. Sabana jo, 60 minutes. We did not can lala every minute. We did not win a lotti. Yenale, we not lotti, Jara, we now take it. We now win a lotti. Now on you. There's a period of need and why. My dear thing, I knew my name. So many are. Dwari Kajado, Karin, a pinny jabbo. Thailand, Thailand, Mui, Babina. We now can lani, I die. Yore. I ran a debut of over than Mui, that's something. เดี๋ยวจะเปลี่ยนละเปลี่ยนซะแล้วทีนี้เราเปลี่ยนละบ่ไข่ไร้เล็กขึ้นนี่จ้ะเว้ยบ่เปลี่ยนซะสรแล้วเตียเปลี่ยนตัวเราเลวว่ะบ่อย่าเปอุยะอนามาสิดาบ่สิแต่คาจะตู้ตะมี้ขอเลยแฮ่มันเปลี่ยนตอนนานๆเนี่ยอเมริกาลูกไปเปลี่ยนนี่บ่พี่ล่ะบ่อเมริกากูมาว่าได้วินาติวินาติวินาติอะไรมาวินาก็ตัวได้คาจะแล้วนี่มาพอดีมาได้ตาพี่ล่ะคลินิกเนี่ยหมูละคาจะแล้วอเปอุยะต๊อกขะไล่จ้ะไอ้นี่กูเสร็จยอดโตขนาดดีเสร
Yakuda, Chusone, Yoni, Gay, Shimbiane, Lucy, then, Divido, Go, Yuipo,
กรรมฐานเสียงอกุปู่ไล่มั้ยสู้เสียงงาไม่ไหวคงชีสุติดใจอย่างงาไม่ยောက်တော့ဘူးဟောခန္ဓာကြီးကိုလည်းအပြစ်ဖော်ပြီးတော့ဟောဟောနေတယ်လေဒီခန္ဓာကြီးကိုတန်ဖို့မရှိဘူးနန်းခန္ဓာ၄ပါးခေါ်လိုက်တယ်ဗျာအတုပဖြစ်ပြီအတုပဖြစ်တဲ့အိရှုပ်ပြီအိရှုပ်တာနဲ့သာသမီတွေကလည်းဒီနန်းခန္ဓာ၄ပါးမရှိတဲ့နေပြန်နေလဲအမေရဲ့လို့မရှိတော့ဒါရည်ဝေးပေါ်လို့လာပဲအိမ်ပူတော့မထားတော့ဘူးကြာလာ
ไอ้ตัวต้งเย็นเราตัวท้าไล่แม่บ่ดีกว่าใช่ตะบี้รอตะมี้โหควนรอดาดีเซลดีนี่งาทีนี่ละยอมไปตัวอีหม่อตัวท้ายาเราเปียตัววินรอเปียวได้คายาเรามีมาเยมวยได้นี้อย่างใหญ่เลยมาก้องสู้ว่าทีมิรอใหญ่ได้คายาเรเนี่ยพัวเนี่ยพัวไม่ตีกว่าเนี่ยพัวเนี่ยไม่ตีกว่าเบยพัวเนี่ยพัวทวนไหนเฮ้ยๆๆนี่รู้ๆๆตะบี้ว่าเนี่ยดิมามีดาบ่ อเมยอกาชิมาดิจิโลถ้าได้สุดาไม่ศีวุลิอะกูอเมยลาได้สุดาหลุริยะไม่ยอมเข้าขึ้นล่ะอ๋อยกออกมาอเมยดิครับดิว่าอะกูฉုတ်เลยสุดาเนี่ยอเมยไปโหยกตัวล่ะเลยอเมยนั่นอยู่ยกตัวอเมยอ่ะโหพยาฤาได้สุดตัวได้บ่เจ้านี่ได้สุดตัวได้บ่ภาวนาเตี่ยวแล้วอ้าถုတ်ได้บ่แล้วภิรอะมีเนี่ยสุดเนาะธรรมดานะสุดาตัตตวะฤาตันตระภิมาลุ่มเหมี่ยวเกติเนฤาอเมยมวยได้ตา อเปดกาเป้บ่ยุทธนันท์น่ะเนี่ยเพชรปรมัตถ์ကိုမြင်သိပြီးတော့တန္တရာမှာလွတ်မြောက်တဲ့ပုံကိုအမြဲကြီးဒီကုသူကအမေမွေးတော့အမေအကျိုးအများရတော့ဘောအမေဒီတာဖေဖုံလေဖေဖုံလို့သူမပြောတာအမေအပေါ်မှာဖေဖုံနေရှိတယ်အမေဖုံမှာနေတယ်ဗြဟ္မာတိပဲရှိတော့တယ်အဲ့ဒါအမေဝိသဝသိနတ်ပြီးအမေရဲ့အဲ့ဒါနဲ့တရားဟောတာပဲဟိုအတုပငါနဲ့ဘာမှမဆိုင်တော့ဘူးလေကိုတရုတ်တန်တန်ချုပ်သွားပြီးလေကိုယုံနံ
ไอ้เราไม่เชื่อว่าเลยที่วิญญาณเราไม่รู้ว่าเราเนี่ยเราหน้ากันดีไม่ได้ติดต่อว่าเราโอ้ดาราเนี่ยวิญญาณรู้แบบดีไหมดีกว่าหน้าเรื่องเนี่ยใกล้เด็กแค่เด็กฝ่ายนี้ไม่ติดวิญญาณนี่รู้ด่าวิญญาณที่ยันเนี่ยบอกโอ้ดาราเนี่ยวิญญาณรู้แบบดีไหมดีกว่าหน้าเรื่องเนี่ยใกล้เด็กแค่เด็กฝ่ายนี้ไม่ติดวิญญาณนี่รู้ด่าวิญญาณที่ยันเนี่ยบอกโอ้ดาราเนี่ยวิญญาณรู้แบบดีไหมดีกว่าหน้าเรื่องเนี่ยใกล้เด็กแค่เ
ตีไข่น่ะผู้ย่อเดียวบางวิญญาณบัวมาเผาหรอกเสียแล้วเวทนาตะลงเนี่ยตะลงจะไม่เจ็ดสิอเป็ดก็ไม่ไล่เนี่ยดอกเวทนาตะลงเนี่ยกัดซะเป็ดก็ไม่มีเตซะตะบ่ไม่จะทายเลยไม่ได้บ่อะไรจังเลยเวทนาไปปี้ย่าเราเพียงเหมี่ยวจี้ได้ตะบ่แล้วขณะเหมี่ยวจี้มาเนี่ยถုံไทเนี่ยปกโกเปญญาไม่เห็นตันเนี่ยปกโกนี่เวทนาตะลงเนี่ยตีบันเล่บันย่าเลยตัวสามะตัดผู้เจ้าเนี่ยดิพี่เราไม่ไปดิบาซ้ามาบ่บาลุกแค่เลยเปียเล
ตัวเนี่ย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 เนี
ตัวนี้ด้วยหอนน่ะโกลงหมดเลยตัวนี้ด้วยเปญน่ะโกลงหมดเลยโกลงกูลงมาเมรอจีเตกันนี่มาซ้อขนาดนั้นเปญได้คาจะรอมีรู้สิเมรอจีอายุนี่บ่มันไล่กูล่ะอายุนี่บ่มันไล่กูรู้สิเอาชิงออกมาบ่อุปาทานะปิสยะโพดิโพดิขณะเปญขณะขณะขณะเปญตะคาซูมาตะคาซูมาตะงาซูมาเลกาซูมางากาซูมาชอกาซูมาซูมาไม่เอาดิมีรู้เปียวๆ1 5 2 5 2 6 6กว่าเลยไม่จ่ายเงินเราตะย่าหรอกจีตาธนาติตาธนามาอนาคตสระวาดิอจุสิกว่าจังอ้าว มาจ่ายเงินเราตะย่าหรอกจีตาธนาติตาธนามาอนาคตสระวาดิอจุสิกว่าจังอ้าวอาเขตาไปสิเด้อนาโจติเนี่ยอาจารย์ยังปีเด้อกว่างามาตะบี้สิเด้อดิบ้ารู้เลยบ้ามามารู้ไอ้เนาะมิรู้งาด้วยงาด้วยสุดลงมามนุษย์จังเลยงาด้วยมรู้งาอติจัตติดิยาสิรู้ตรวาดิอจุงายะรู้ยาบาสิอายุเลยงามาสิเด้อกว่าทีละดูเด้อเอราเนี่ยตะโบไม่จ่ายได้ปู่กว่าบ่เอ้าอมีอุจะดิสิโหมาดอกเนาะตาเด้เนี่ยอมีทุบอกแม่ตรวาดของสุดาไปหาบ่ขอล่ะเด้ ตัวเราของสุดาตัวเราอุตส่าห์ยืนนั่งข้างวันนั้นป้าเนี่ยพี่สิงตัวเราของเขาว่าเดี๋ยวเดี๋ยวเนี่ยเจ้าเราเพราะเดี๋ยวเราไม่เจ้าเนี่ยดีแต่ตัวเราของสุดาตัวเขามาโกรธเราตัวเราของเขาตัวมันเก่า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 
ก็ชุบไปบ่พี่นี่คือเดียวเปียซั่วตะรุบ่บ่เมตตาบ่เปียดอกอะมาแม้ตู่ๆเนี่ยหลุยเนี่ยบ่ทุ่นี่บ่ซะเนาะบ่เปียวตัดทันดิอกุเปียวว่าเลยอะเมโหบัวเราอ่ะสกาลแล้วบ่เปียวอกุเพิ่นเนี่ยสกาเปียวให้ได้ซุงอะเมียไว้ล่ะปัญญาเนี่ยแจ้ตัวได้อ่อเปียวกว่าได้ขาจ๋าอ้าวมามากล้องมูกล้องเนี่ยอโจชิยะอโจบ่ใช่อเมก็รู้เมียนน่ะบ่โหดิๆก็รู้ติดาก็รู้ตัวได้ตัวละยะดิบัวเนี่ยไอ้เจตนาดิโหติดาทุติน่ะจ
ตัวนี้เนี่ยตัวอะไรชื่อเด็ดเด็ดรู้ชื่อเนี่ยเนี่ยนั่งอะไรอ่ะเด็ดรู้เลยเล็กชิมิสก็เกล้ามาเลยเอ็นดูเอ็นบอกเชื่อมาเตวอะไรเล็กชิมิงาหัวบัวรอดเนี่ยงาชี้อะไรอันนู้นแค่เด็ดเนี่ยงาเชื่อมาเตวเลยเอ็นดูอุตส่าห์อะไรหัวใจก็เราโกงไว้บอกหัวยงนั่นเลยพี่เราเว้ยอะกูรอดเดือดร้อนเขาเดือดรู้เลยนี่ที่มาเล่นเล่นมามานี่เนาะนี่ที่เอ็นไปมามาตัวนี้เนาะนี่หัวตัวนี้ถ้าหายเอาเลยไหมเนาะเดือดร้อนมาแล
ไอ้มันน่ะช้อนี่ล่ะบลูล่ามาไม่ติดหูงากูอ่ะมันน่ะช้อนี่ล่ะกูอ่ะดีเตียจังยกจะท่องปวงลงยาเลยแหละกูยกไปอายปวงลงยาเลยกูซ้าทุลงยาเลยอกูล่ะกูซ้าเลย กูซ้าได้อสิหลุบไปล่ะกูเปล่านี่ล่ะบ่เราไม่จําอกมันนี่แหละบ่เอ้อล่ะเนี่ยอมีเอ้อคนนี้แหละเว้ยสรุปอมีอสิจั่วบ่ลูกน้องซูซูมาออดาปีเด้อองค์ษาคันอยู่จริงแหละบ่สรุปไอ้ล่ะเนี่ยแกรู้สู้อมีอสิจั่วบ่ได้อมีอสิยอมบ่ทีนี้ตัวยาลงชิงกูไม่ซ้าอมีเนี่ยอภิเอ็มบ่ปู่ล่ะหมูริยะตั๊บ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 หมูริยะตั
ไอ้หมองน่ะเต็มตั้งพี่ดรามะกะโหมาตาลงน่ะนี่ตาเนี่ยได้ตายเอ้ยโอเคอเมบิรุ้งจ๋าเลยอ๋อน่าตุยน่าดิตายเลยตาลูกกูเปล่าก็โหมาจ้าเนี่ยได้ดิตองกูอ่ะคุณเสยลอกก็เปล่ามานะบ่งั้นเนี่ยสกาเปล่ามั้ยเนี่ยแต่เดียวอ๋อกูก็เอ้าไม่ชินมุดิไม่อีหมอปัญญามาอดิบาฉะพี่รอตี้ตาดิปาลาล่ะจ้ะรอ ยูวิมันมีดินตัวจูล่ะตะกาเตี่ยวก็ลุกไห้น่ะทุ่งน่ะทุ่งไห้ไอ้เดียนี่บ่ตูปานอยู่พอไล่แค่มาสิบ่ตูจูลาได้คาจ้ะรอไอ้นี่มาไอ้เดียปู่กูนี่อันใหญ่ปานน่ะอพวาတော့บ่ยောက်นี่ไปเลยเอไล่แค่คาจ้ะรอไอ้นี่มาไอ้มายောက်น่ะတော့ยောက်ได้คาจ้ะรอไอ้นี่มาตะบี้တော့ฉั่วอ่ะครับเนี่ยตาเอ๋ยโหมาเนี่ยปู่กูนี่ไล่ลาอะอะยาจีเว้ยอะล่ะตาอะเนี่ยไปได้ตามมาอะตูจุ่นั้นဝင်ออกไปหมอเป็นไงมา
ကိုယ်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 
ตะมีเสร็จอ่ะยောင်းลงไม่ชอบเอ้าแล้วนี่ยောင်းทุกท่องสู้ตั้งลงจักสู้ว่าโหมาตัวใหญ่แหละตาเยกินได้ปองสู้ว่าโหมาถ้าหลูฤทธิ์ทุกๆลาพี่ปิ้วนี่แหละกูตัวทับพี่ได้ปองอ่ะตาหลูฤทธิ์ขอยาล่ะอาอยู่ว่าอ่าตาเยตรงนี้โหมาคราวนี้อะหล่นโหหันน่ะมีอ่ะเปตรงกูจ่อจักพี่กูลุจักพี่กูตรงนี้ก็ล่ะวันตาจักตาเยนี้อะเดโลกจ่อตาเนยเดตากูตาตนะบาเลยมันนี่อะเดโลกจ่อตาอายุ ลูกเนี่ยอาสากองหมู่ล่ะตาดาไปสิเลยฉ่องไล่นี่จ้ะล่ะตู้ตาเนี่ยตะมี้อ่ะเนี่ยไม่รู้สิชินหมู่เนี่ยตะมี้ဆိုတော့ဘယ်လိုအေးမော်ပေါ့အခုစီးနေအေးမော်ပေါ့သူ့အဖေတော်တော်မကြိုက်ဘူးလေမကြိုက်လို့မဖြစ်ဘူးသူ့အဖေကတော့ဘာလဲအချိုးပြုတ်နေတဲ့ခါကြတော့သူ့အဖေကလမ်းမှန်တယ်သူကလမ်းမှန်မှန်လမ်းမှန်မှန်လားဘယ်လိုလဲဆိုတော့မိဘဆိုတော့တန်ရွက်နေရှိရပါတယ်တဲ့ဟိုလူကတမျိုးဒီလူကတမျို
ตัวนี้ก็ไม่ได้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 ตัวน
Omri Lulumiaro diet, Dane a chupira, Timandu, Ahudi Achin, two Lulumashido. I may more a silo yare, and a net a year. Only your love is no. Vido Katoma, Katoma, Sadi Yakuan is salad. If you are taken a satellite, you are setting to be. Alien to a salmon. Katoma, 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 Siapianji, Payali, Siamane, Nasongi, Kuruka, Jamaki, Alan Surenia, Pijan, Janamo, Sita, Panja, Chaja, Koja, Tijanamara, Pijal, Ayo, and my Chipian, the Biatia, Edima, Usani, the Tia, Jansop, the Guru, the Homa, Tidam, what was in Bar, Edinia, Lucha, Alonso, Poe, the Jungle of Gira, Edima, Hido, Edima, Dole Hire, Mayo, Baba, Tiata, and Mutu, and Sita, Edima, Nagata, Sita, the Radio Mia, Lehansi, the Radio Jena, Jogan, Tiroli, Yancha. ตั้งลงพุ่นเนาะติสสารที่ท่านดูเลยเจ้าดีนี่เส้นเนี่ยเนี่ยนามีเลยว่านี่ท่านกูดูก็หมดเลยจิตวิญญาณนี่ก็คงเป็นที่ที่สามารถมาได้นามีเลยว่าเขาก็ปกติสกัดอยู่เนี่ยไอ้เราไม่มีอะไรโลกาดีก็โลกิชันอะไรก็สารชันอะไรจุ่มเนี่ยชาวในมาที่เนี่ยจุ่มอะนามีเลยว่าอะไรเนี่ยตั้งแต่วันที่ยิงเวลาเกิดสนาจินาเดชีเลยเอาเชื่อมีเดียดูไอ้เราเจ้านามีเลยว่าเนี่ยไอ้ที่ปกติมันยังเนี่ยบุญยังเอาสกัดอยู่เนี่ยสกัดอยู่ยังนามจ่าเด็ก
ไอ้หมอเวสีรัวดิบิรัวนะกาไม่มาเนี่ยโหมาตั้นสิเลยเถอะจุตองไม่มาปกติตรุเปล่าเฮ้ดรุโซตั้นสิรัวสิเอ้หมอก็แลงัดตะมี้กั่วงาอภัยกั่วตาผ่านี่ป้องมื้อแล้วตัดไปแล้วลงเนี่ยตุนยะนี่อะนี่มานี่โหมเด้ตุปาระมีเสร็จก็เลยเอ้หมอเวญาเด้ตุกินบ่ปาระมีไม่สิโหเด้อะแต่ตุอะจ้องตุแล้วดิบิรัวจุตองวนยามมาเด้ดรุเปล่าเด้อะแต่แกจุตองวนน่ะหุบก็เว ได้อย่างเดียวปกติโหเตี่ยวโหเลยเนี่ยเอาดิลงจักบ่เออเอาได้อย่างเดียวปกติไอ้นี่กระดูกอ่ะประมาณนี้อะเดี๋ยวจุดทางวิญญาณอ้ายอ่ะกูอ่ะอเมริกันสิบาปุ้ยหมูยาอเมริกันเนี่ยตัวนี้ตัวเองเลยสอบช่องเลยดีหมดตัวอันนี้ได้ไอ้นะอเมริกันสิสอบช่องเลยตัวไอ้ดิไอ้กูยกออกเลยอเมริกันเนี่ยสอบยืนเลยสิว่าตัวเลยตัวฉิบออกมาดิตัวกูบาเลิกเนี่ยมาดิหมดแต่ชุดเลยซื้อยอมเลยอังกฤษซื้อรูปประมาณนี้ซื้อนี่สุดยอด ที่ดูใส่หมดปัญญาดีไปเยอะดิเงี้ยเลยปัญญาโอ้เรียนกูได้ไหมได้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 ได
ก็มองหาอยู่ตัวตรงนี้ก็ที่มันมาหลอกให้ตัวตรงนี้เนี่ยตัวตรงนี้วินาทีสิเดี๋ยวเอเดียก่อนนี้สุดเลยที่ตอนนี้เราไม่รู้ที่มองหาอยู่ถ้าช่วยก่อนที่สิเดี๋ยวอากูว่าที่ว่าโตไหนเราก่อนที่มาตาพี่เราพอแล้วคันนี้สิ่งนี้เนี่ยจิตต้องการสิ่งนี้จริงๆนี่เป็นจิตเป็นแบบโตไหนจะเสียใจอ่ะแต่ประเทศที่พี่เนี่ยถ้าเลยที่พี่เราเอเดียแต่พันยี่สิบกว่าจามันที่พี่เราตัวตัวที่ยาเข้ากันงานเลยที่พี่เราเอเดียพันเตี้ยเนี่ยที่พี่เรา
ตะยามะลุบะนะอูยอเลยบ่อะล่ะแหละติดตาเลยเนาะบ่ตูนี่บ่ตูนี่ตาอยู่อ่ะนาขึ้นนี่อ่ะบ่รู้มาหันสอนลงไม่ได้ตันจ้ะตินซาพี่บอกเลยแต่หาพ่อกูมาบ่ตูไล่ๆเลยๆทีนั้นอายะก็เลยถ้าปอกตื้อตัวได้หลูโดก็เลยวันเหมี่ยววันตาเนี่ยอูเปล่านี่อ่ะเอ็งกูเสียเลยเจื้อว่าสัดไล่ตาไปเอ็งกูเตียมั่นเนี่ยสุดาเต็มมาติดปะล่ะเต็มมาคนเนี่ยฉอกล่ะ 你这都没呢，再多plus。哎，过来咱那个过来咱，咱那个叫来咱，兄弟叫宝，这杨伟刚一叫你牛你了宝，我这后天来过来，今天来过来，我们来一人，我那个那不要皮来得。哎，那你来，我那爸爸米饭要得。哎，他们家有没？哎嘛，那再过来看你，那个东西来。哎，俺那个大爷那地来，我们新疆那叫啥？你后头来过来，你后头来过来，我那时候来说说说说，你那时候来说说说说，我再地来叫说说说多少钱地来？ 哥，有哥没在呢，多少钱在的？多少钱在的？怎么样的没哥会多少的钱呢？我哈今天我哥今天刚好这样没哥家住，都说老哥都说老人家的，俺哥哥又没在家住，哎，俺老大的，俺没在路，没在路，没哈的呀的，老大的老大的的，但都看的呀又没在路。
ว่าจะเนี่ยโซ่ไปสิเดี๋ยวตัวยาไล่ยาจีนั่นนี่จ้าไปคุณจะซ่าจีนะคุณไปว่าจะเนี่ยซ่านี่จ้าเฮียยีเนี่ยตั้งกระเป๋าเลยช่วยได้สิเลยมาคุณเลยคุณมาคุณนั่งติดแก่เราไม่สนใจเราไม่มาตัวบุ๋มไม่รู้ว่าจะเจ้าตัวบีเจ้าตัวบีรู้ว่าจะไม่สนใจด้วยที่บ่ไม่สนใจไม่สนใจเนี่ยสิเดี๋ยวมาเราช่วยเราลาดีนี่มาบ่เนาะช่วยเราลาบ่กูไม่สนใจไม่สนใจพยายามสิพยายามสิแต่งานเลยไม่สิบุ๋มยุ่งเสียเลยยุ่งเสียเลยโอ
ไอ้เมียชิโกราคะดิโทษันโทษันอาตาเยโทษันบ่อภิอเมียเดะเตียชิโกลาเดะอโกว่าเลยตรุต่ายชิโกเดะตะเหมี่ยวเมียชิโกราไปสิเดมูลินาโลสิไผ่อสาวกหนีเยบลุอเซนเปียวบตุโกบลุเปียวไล่มาบตุโกบลุเล็งไล่มาบลุก้าวหมองฉะมาบ่ก้าวบ่มาดิกูซูเดกูโดบ่โดดะดิจาวตรุอะยังไม่นี่จ้ะไอ้อเมียรุบัวฉะอูโดดิณะตะนาวก้าวหมองฉะตะนาวก้าวหมองฉะโอ้ยวาสิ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 เดอเซนโดเนี่ยจောက်ดิญาโลเวลุช่างดิจาละลุช่างดิจาละ เซนเดมาลุช่างดิเดรุบตุ้มบ่ตรุยบุอมรีมวยนายควอเลวุไลเตียเลวุไลหายาชิจาเลอมรีเบยฮะก้าวเมซ้าเลจาต้องเลจาโกดิไอ้อะดิซ้าเลจามะเซนโฮซ้านิจาเนตุตุเวตรุมะเซนซ้าเลรุบตุ้มบ่มะเมียนบุงาตรุโรฉุกเลซ้าเลอมรีซ้าเลยีเกมุซ้าเลอมรีซ้าเลรุเซนเดมาอะไรซ้านิจาตรุอะปิ้นดิเนราบ่เนาะคันซ้านิจาคันซ้านิจาไอ้อะหายาคันซ้าเราบ่บุมะเซนโฮซ้านิจาดามะเซนซ้าเรุบตุ้มบ่มะเมียนบุอะปิเตียนเลซ้ามะเซนจาหายาเปิ้ด
ก็ไม่เส้นมาเนี่ยเลยโอ้เปียวๆเนี่ยมันเลยนี่ตามมวยเนี่ยบ่เนาะนี่ตามมวยเนี่ยมันเลยเจ้าติญญาโอ้ไม่เส้นอายะปายะซ้าเนี่ยตรุอายะได้สิติเตียสะท้ามมาแล้วไม่เส้นอายะปายะซ้าเนี่ยจ้ะดาเนี่ยตรุเนี่ยตัวบ่รอโอ้ตรุเตียอัธุนี่จ้ะเลยมันเลยชุ่ยใส่นี่จ้ะเลยมันเลยอโจเตียนี่ลงหารุญาบิเอ้ตรุถิ่นแต่ตัญญาเลย ตัวตัวมันเส้นอุปโลกซะก็บลูเวลเตียอัธุถุเพ็งกกกองกกกตัวตัวบลูนี่นี่เลเวลเลนี่อะเต็มเพ็งเนี่ยเจ้านี่นี่กว่าพี่ว่าอย่าพี่ดามีอัธุปู่เรียตรุนี่บาดิลงนี่จ้าบาดิทีเตียอัธุตัวตัวบ่ฮ้องก็ไม่ตีจ้าบุตรุลงเนี่ยงาเลลงเลลงมั้ยเอ้อะตุเนี่ยตัดเต็งตรุก้องเนี่ยบ่ก้องเนี่ยไม่ตีกูนี่คุณย่าถ่ายนี่ชุชุชิชิไล่ลงตรุชุชุชิชิไล่บ่ตะแกหลูเด้ดาชุชิไอ้นี่ตองยอมๆๆๆนี่จ้าล่ะตรุก็ตองยอม
ตรุละจิ่นเลยอะเจนโนมะเมียละกูอะตรุละขอจ่าละตรุจุจิ่นโนโลจิ่นเลยดาเมตรุละจิ่นเลยตรุละชูเลยจ่าละชั่งเลยจ่าละตรุละกูนะขันยะเดตรุละปูขันยะเดตรุละดิมะก้องบ่ปิ่ดะด้วยเพราะตรุปูขันยะละบ่จุจิ่นยะตรุอมรีติอะตันจ่าละสนะวีไปจ่าละโอ้จุจิ่นยะรอบีลั่วละจ่าละชูจ่าเดตรุละชูเลยชูเลยตะจุละเมียละชูเลยเนี่ยโหเลยกวยละชุบก่อยตะคาด่ายะบ่ละนะบีกงโยละอะลุยอกจ่าละอะญาจีตาอะอะโจสิละโจสิละอะนั้นชูเลยจ่าชั่งเลยจ่
ตุ๊ดเลยอติจาชิเดชุเรียรอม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 า
อีโบอีโบอีโบมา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 ม
ตีนะเนี่ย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 เ
ขาเดียวแทงถูกหมดแล้วก็อะไรนี่ยังว่าไอ้เจ้าอารมณ์ตัวมันไม่น่าอะไรงานอารมณ์มันทับบุ้งซาลูตัวอันนี้สังเวยเวยตัวเองอยู่วันเนี้ยวันละจ่าอะไรไอ้เช่นนั้นใช้ตัวใช้ไม่ได้เลยโอ้ใช้ยังไงใช้ได้ไหมไอ้เช่นนั้นไอ้ได้ไหมที่ว่าเจ้าทุกสิ่งมันมันตีบุ้งใช้ได้ที่ใช้ได้ไหมซาลูตัวเจ้ามันตัวอันนี้ใช้อะไรบ่ท่านตัวนี้ก็อะไรที่ไหนดิซาขอเราแล้วใช้อะไรบ่ที่เราแล้วปีจะได้ไหมปีจะเอาไปสุดนานอะไรบ่ป
ไปดิโลตัวนาเลยยောက်ละอมิวินาวินาวินาโนวินาวินาอติลิกัตตาอติลิกัตตาวินาโลอติลิกัตตาเมชิชินโนตัวเลยตะคามาตะยามโมสะคามโมโมเนไม่มาตัวเนตะกูจีไกซะญาณดิจ้ะเอ๊ะเปลี่ยนท่าดาเอ๊ะเลอีเลออ๋อง่าตานมัสติบาลุโจบิบิเลอะดาจิจุท่าจังมาตัวเลยเบลอซึกกอกเลยสิล่ะอะดาบ้าจังเลยโหตะจิโลเอกันตะยาบ่ตะจิโลอติกะเลดิโลปาลุมีพี่แกโลปาลุมีพี่แกโลดีกว่ามาตะจิโลปาลุมีพี่แกโลนามาชีดาอมิอติกะอติกะอติกะวินาวินาวินาลิโนวินาวิน
ไม่มาเปล่าด่าเลยกูเปล่าด่าตัวกูซาบดีอยากว่าแหละเจ้านางอ่ะอะโหแท้เมียตัวพี่กูดิกูดิเอ๊ะมีเดียไปยอมบ่มาเลยทีนี้อะพ่อบาสิก็บ่ยอมเว้ยนะบ่ยอมเว้ยอะกูอะพ่ออะหาให้ย้ายเปล่าล่ะเตียหาอยู่แล้วเปล่าล่ะเอ๊ะอะพ่อก็เตียอยู่ตัวนั้นไม่เลยกูนั้นไม่เลยกูนั้นไม่เลยกูหาลูกพ่อมาให้ล่ะ เออแต่ว่าเดี๋ยวนี้ไม่ใช่แล้วบ่มีอยู่แล้วบ่เออกูแยกวางกระตุ้งนี่เออกูแยกวางไม่ใช่ชื่อตัวนี้แต่ตัวรู้มั้ยเลยตัวรู้ว่าเราความหมกเทมาบ่เออตัวรู้ทีนั้นแล้วมันมาบ่ถึงว่าตัวรู้เว้ยจะเช้านี่เลยทีนี้อีกกว่าบ่พี่กูยังรู้ว่ากูไม่สนใจมันนี่แหละอควาลีอ๋ออกูรออนาปานะเนี่ยนี่แหละอควาลีแต่ตัวรู้มั้ยเลยกูรู้เนี่ยจะเท่าเปล่าบ่รู้เลยมีกว่าเราเพราะว่าผู้รู้เส้นเออกูอควาก็อริยะเออผู้รู้สิขนาดนั้น
ไอ้ผู้ใหญ่ป่องน่ะไอ้หูเหมียวนี่ล่ะโกกูว่าไอ้นี่หูเหมียวนี่ล่ะเหมียวนี่ล่ะเนาะอะล่ะงาทุกข์กูเหมียวนี่มาแล้วไม่ตื่นกูตามมาแล้วตามมาช่วยเอาลูกตามนี่ล่ะดิเอ๊ะตามมาช่วยเอาลูกตามมาเหมือนกูตะแกติ้งที่ป่องจิตามนาอาตาค่ะไอ้ผู้ใหญ่มาตะแกรู้เนี่ยที่ป่องลูกติ้งโนยะอะทุกข์ตาวไว้ไล่ตาไปไฟไฟไล่ไปสู่แล้วทุกข์เลยดูได้ตามนาช่วยเอามาดูประสานะจุ่นี่จ้าดิแกเลือดตามนาช่วยเอาตัวไม่ใ
ก็ต้องมาเลยก็มาแต่ยังไม่ต้องมาเลยไม่ก้าวหน้าขึ้นยังไม่เอ๊ะประตูมาตู้มันไม่มุ่งเนี่ยเด็กก็จะกันอยู่ว่าผู้จะจอมาไปผู้เจ้าใครนะผู้จะสะดับไปผู้เจ้าใครนะผู้จะสะดับไปผู้ที่สนิทจ้าถ้าหัวตัวที่ผู้เจ้าเลยโอ้โหไอ้หมอหายนะผู้จะมาคงดีอาจจะมุ่งตู้ก้าวมาผู้ก้าวหน้าก็ตู้ก้าวมันมีอยู่ใช่ไหมนะไม่ใช่ผู้ตู้มาต้องมีตู้ก้าวอะไรมาใช้แต่เสียงแต่เด็กที่ทำมาแล้วตู้เข้ายากนะที่มาขนาดตู้เข้า
ตาวดีน่ะดีแต่เสียอยู่อบอเลยยောက်ตัวอยู่ผู้มาละกานะดีละเนี่ยเด้อบารู้อย่างมาลีนี่บาเลยอู้ก็บ่รู้ที่ดอกอย่างมันก็บาเลยแต่ตัวชอบจี้จ๋าละบ่ตัวน่ะโกจี้โกน่ะตัวจี้จี้จ๋าละอ๋อดีน่ะตะมีบาล่ะตัวก็บ่จ้องงารู้แต่อย่างตอกตัวบาเลยส่งงานจ๋าละบ่เอ๊ะดิมางาก็ดิมาดิน่ะเวน่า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 จะลงในงาดิยောက်ล่ะเฮ้ตัวอาจารย์ออกเปล่าละบ่ตัวรู้แต่จะย้ายไล่จี้หยอกเด้ตัวมันน่ะ
Jemala putu si, nala putu si, tajala putu si me. Eh, kalau putu si ni tu ada yang ada, kongsi deh.
ဒီအဲ့ဟိုမြတ်တာလေးရှုံးရှုံးမခံနိုင်ဘူးဘယ်လိုဆရာတော်ပြားကြီးလဲမိတ်ကြီးတယ်မေးဝိပဿနာဝိဇ္ဇာဉာဏ်နဲ့တက်တဲ့ဏ္ဍီဟာအဋ္ဌိပတ်ထူအလွန်ကြီးမားတယ်လေအမေကတော့အကြောင်းခွာသွားတာမသိရဲ့ကျင်းနေကြတယ်ဆရာစီအေးနေကြတယ်အကြောင်းကတကူကအဋ္ဌိပတ်ကြီးမားတဲ့ခါကျတော့ဟိုဌာနတိလာဏ္ဍီဟာမကြီးနိုင်ဘူးလေအေးမကြီးတော့ဘာလို့မြတ်တယ်လို့မေးကကံကောင်းသွားပြီလေတကယ်အခ
ตัวนี้ก็ไม่ได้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 ตัวน
ตัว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 
ตอนนี้ชูราแท้เนี่ยเด้เอ๊ะไอ้อะไรเอาอะไรอยู่เด้โหตําบุตรนี่แลอยู่เด้อะไรนี่อยู่ละอยู่ๆๆเนี่ยอย่างละตะบ่เอามาไอ้ไงจะต้องมาไงน่ะอาบุโหทีนี้อะไรหาดิปาละมาซูโลไปๆปาละมาซูโลตําบุตรนี่แลเข้าๆขายอยู่ละอีไอ้หมอยกได้ทีอยู่จะไปมาทะทะไปมาไหนน่ะอะแล้วอ๋อทีนี้ก็ดูมาบามาเราเสร็จๆมาตะบ่นี่มาละก็เอ๊ะเสร็จแล้วก็นอกตอนนี้มันน่ะจ๋าเรามา อ๋อเฉยจ้ะเหรอบะยะบลูบัวเลยปอลาจ้ะแล้วไม่ติดเลยจะเปียวนี่จะเปียวนี่รู้สึกคือตะโกนเลยโอ้ปล่อยจ้ะกินมาเป็นเล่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 นนะครับแล้วก็เล่นละชิงจ้ะเราดิตุ๊ดฉิเนาะไอ้ละละเล่นละอะพ่อเลยดิมาเล่นไปในสภาเปียวเนี่ยจอสรุปว่าตาทุกข์ขอขึ้นเลยตัวเมียอยู่อะอย่าไปให้นะบ่ไปไล่จะอะอะมะลีตอนนี้ขอปี้ขอยิงขอปี้ขอยิงเนี่ยดิไม่ท้องน่ะจ้ะกูจะเปียวๆน่ะเปียวๆน่ะเปียวๆน่ะพอเลยตะชู่
ไม่ได้ตัวผู้ใหญ่ก็ตัวผู้ใหญ่นะผู้ใหญ่เนี่ยจะแข็งแข็งเลยผู้ใหญ่พี่ล่ะผู้ใหญ่ผู้ใหญ่ไม่จะมาตาตาดูแลอะไรก็ไม่จ้องไม่จ้องเลยจ้ะว่าไม่รู้เนาะที่ฉันเนี่ยมาแล้วนายไปไปสู้นี่อะไรตัวเนี่ยไม่ใช่เด็กสิให้ชาวเลยให้ชาวเลยไม่รู้น้องจะมาแต่งชุดจีนนี่จะกังมาดิกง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 ไม่ชุดจีนนี่จ้ะเป็นเนี่ยว่าพามาชิมเลยให้หน้ากงเลยอันนี้ยังไม่รู้ตาดูเลยตีเย่โคชาร์ดอ่ะพ่ออันนี้
ဒီနေ့ဆွဲရပေးတာကြာတော့ကြုံနေကြုံနေတာဘိုးကြီးကြောက်တယ်အေးဒီကားကငါတွေလည်းဒီကအကြောင်းအကြာလမ်းဒီကြောက်လာကြတယ်ငါကြောက်ပြလိုက်တယ်ပြောအဖွားပြောတယ်လို့နော်ခြေတော်ပြကွာကြခြေတော်ပြကိုဟာတင်းဒီကွာအတွက်အဲ့တဲ့သူ့တောင်းနင်တို့တောင်းလို့ရှိရင်စစ်စာလေးပါးညက်တရားကိုတောင်းမလို့တောင်းမှတယ်စစ်စာလေးပါးသူတို့မတောင်းအားရင်သူကဆန်စားဖို့ဆိုတော့သူ့တောင်းနေကြတာဟောက်မကြဘူးဘုံမိတ်ပါတယ်ဘုံမ
เมียก็อเจตุเนี่ยอมิโหลยาอมเนจูซาเอาอ่าไม่เนี่ยดูเลยไม่ใช่ป่ะเลยแต่เมียก็ไม่เอาอเจตุป่ะเมียก็ปู่ทุเลยอเมียเปยตัวเนี่ยโดดใส่เปยตัวออกมาตะเหมียวอโจตุไหนเลยเออเจตุไหนเอาเลยงั้นนี้เอ๋มาว่าชื่อเด้ตั้วตัวเปยตรงนี่ล่ะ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 เอ๊ะทีนี้เมียเปยมาชื่อแน่งอ่ะตามาไม่ใช่ผู้เมียอ่ะอมาพี่ไม่เจอเลยกระป๋ามาแล้วไม่ใช่ผู้ใช่ป่ะชาม
ngā thā bē nāi nē, kē, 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 kē,
เออเออเจเนตดูดิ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 ตัวมันทุกข์แท้ดิทุกข์แท้ปุถุชนก็ทุกข์แท้ใช่มั้ยทุกข์แท้ใช่มั้ยเจเนตทุกข์แท้ดิทุกข์ก็คือมวยอ่ะเอาดิอมิยะอติตีดิเตตัวตัวงาโหโหเนี่ยทุกข์แท้ดิโจดิดิอยู่ๆนะงารู้อ่ะอูละสิรู้ว่ามันหนีเนี่ยล่ะตัวเป็นเตตัวดิเตตัวตัวงารู้ทุกข์แท้ดิโจดิโจออกมาเตบะได้อเปเจ้าอูมั้ยดิโลภะโทสะโมหะมันตัดไหนเนี่ยปุถุชนทุกข์แท้ดิทุกข์แท้ดิเอออมิยะก็โลภะโทสะโมหะเนี่ยกิน
เออเออเมียก็ทําได้หมดกูก็บ่ยอมเมียว่าแต่ได้ว่าเมียช้านน่ะพี่เออเออตรุอ่ะเมียก็มานะบ่ตาเนี่ยตีว่าตรุก็เอาตัวไปเลยเออว่ายอมเออตรุก็ก็สิสุชายงไหนเนี่ยยาดิเนี่ยตีว่าเมียตุ๊กมาซานนี่เด้ตรุก็อยู่ตั้วจี้อยู่ไม่อยากเลยเออเออไม่ว่าว่าไม่ว่าว่าเอาล่ะแล้วตะมาตุ๊กเนี่ยตุ๊กเนี่ยเนี่ยพยาตะมีรอเสิกกูด่าพยาตะเข้าอธิกะไล่น่ะเลยจ้ะไม่เปี่ยวๆๆ ว่าเลยว่าอเมนั่งอยู่ตรงนี้เลยเนาะนี่เนี่ยๆอายุไม่ได้บ่เจซุสิมีเกณฑ์จี้บ่อเมไม่รู้มันตาเนี่ยอเมไม่ซัวตะนายีเนี่ยบ่ง่ามันซัวอซวยีเนี่ยดิไอ้อซวยมันท้าหรอกกูพ่อมวยตะมีเกณฑ์เจซุสิอเมซัวอซวยมันเปียกกูเจซุสิโซอซวยจกตั๋วปีเมเมไม่รู้มะลงเนี่ยเจซุสิมีเกณฑ์จี้ก็ปี้ย่อบ่เอเจซุรอเลยโหอ้อมเมย์ปี้ย่ออะอะเมียไปบ่ซวยตะยายีดูท้าเนี่ยเมย่าก็บ่ต้องมาซวยบ่อะมาไม่ชี้จ่อบ
ตัวงาตะมี่งาตะมี่บ้างงาตะมี่งาตะมางาตางาไม่มางาไม่กูมีบ้างมากูมีบ้างเลยเนี่ยส่วนเราตะทาเจ็บบุกูตาตะมี่มากูตาตะมี่เนี่ยเราตะทาเจ็บบุเอออะไรเนี่ยกะหาดิไม่ใช่เจ้าอ่ะสิลงไม่จ้าตาตัวเลยยกเนี่ยงาเลยยกเนี่ยไม่ยกเนี่ยเจ้าจีไปแล้วก็ตะลานนี่เลยไม่ยากยอดตัวเนี่ยว่ะอีนี่ยกเนี่ยเจ้าอยู่งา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 นเนี่ยดิโอ้ลุยงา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 นเนี่ยดิ นั่นสุดแล้วแต่ใครอาดีดีกับตาตาเนี่ยลุงมันซื้อแล้วล่ะวะเอ๊ะเอ๊ะซื้อแล้วเจ้าลุงเนี่ยเจ้าบุเจ้าบุอะไรก็ชุดชายอะไหมวิจารณ์ยามาชุดยามีเอ๊ะวิจารณ์ยามาเอาในจิยามีดิอ่ะตีเลยในจิยามีเอ็งเลยในจิยามีตัวตัวก็ลาลีควันอันเนี่ยชุดชายเลยเอ๊ะไอ้เงาเก้าบุคันเนี่ยงางางเงาเก้าบุคันเนี่ยงาตาเลยงาเก้าบุคันเนาะเอ๊ะยังนกงางางพวกละงาเก่งมากเจ้าลุงมีการดิอ่ะไม่รู้ละเอ๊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 ะเ
तू जा सीधा ने ले ना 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 तो आमा ना जो भी हुआ में तीन ने हुआ में और आना पाना ने हुआ में ना मैं बुलो रहा ते का ठेने में ठेके ना जाऊँगा तो यहाँ जा रहे मेरा वो ठेने तो तू बुलो पंचा था तने मारे ए तने आलोक सोए ला ना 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 ये बने ना मैं सीधा वो मत ही बु ना मैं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  ना ये ना ने जा रहा ना ने जा रहा ए ना वो छोचा ये ना ना छोचा आज तो मैंने छोचा या मानो ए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  ये ना बो मेरे तारु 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 ऐ लोग मार ऐ लोग मार अब उसे ऐ लोग आ रहे हैं ना ना बो बोलो नहीं ये लोग बड़ा मम्मी ऐसे देखो मम्मी ऐसे नहीं लोग बाबी रे होगा लोग बाबी रे होगा ए ऐ लोग लोग खाया बु ए ऐ लोग लोग मुखान अब वो आने मामा तो ये लोग पैसा लोग यार बो ตัวนั้นไปไหว้คนนั้นลงมาเลยมาก็เวทนาจะดีออกก็ว่าถ้าอธิกันไหนเนี่ยเฉยๆเฉยๆกูไม่เลือกจะกวนกวาดพี่นานเลยดีล่ะโลกก็ตีนนี่ไปจุ่มนี่ไปสิเป็นโลกก็ไม่รู้สิเนี่ยมันมาแล้วเนี่ยเนาะยาวมันจะยาวอ่ะสิรู้ป่ะอ่ะตีนน่ะรู้เวทนาน่ะตีมาเว้ยเอ๊ะไอ้โลกก็ตีมาไอ้งั้นนี่มาอธิโกกัตถะไอ้อธิโกกัตถะไม่เยอะน่ะตานานเท่ามันไม่เนาะเอ๊ะๆๆไอ้โลกไอ้โลกจุ่มนี่ไอ้โลกจุ่มขันท้าได้เฉ
เจ้าสิกาเลยไม่ใช่อ่ะกูโคตรโลจริงนะเจ้าสิกาลงมาไม่ใช่อ่ะกูเอ๊ะเอ๊ะก้าวเลยก้าวเลยก้าวเลยเอ๊ะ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 
ไอ้เฉยๆว่าอควานาละแล้วอควาก็สุรุละมาบ่อะกูก็ไม่สุรุดอกกูเลยอกูอ่ะความไม่สุรุดอกกูเลยโอ้อย่างน้องก็อะดิอ่ะมาหมอกเว้ยอย่างน้องเติมมาสุรุดอกกูเนี่ยหนีได้ทีเนี่ยเหยดอกหมูเนี่ยหนีกว่าช้าตัวบีไม่หอบกูล่ะอะแล้วอเมกูสึกามาเว้ยงาตะมีรู้ตั้วตะโมชีดาบ่เอ้ไอ้ตะโมชีเอาเนี่ยอเมอ่ะอเตกะสุจ้องไปดาโกบ่รู้กูจะจ้องได้จ้อตัดกูตะมีเลยโอ้อเตกะละดูจ้องได้โลเนี่ยมาบ่เลยตะตัวว่าเนี่ยอเม
ไม่ใช่ดาเลยแต่เมียอาจจะปกโกเลยจะคู่กันเมียกูมีเมียก็เจ้าเด้ตัวใส่กูเจ้าเด้ตัวใส่ดีไม่กล้าตัวใส่สวยสวยไม่กล้าตัวแบบดีกว่าอยากจะบอกใส่สวยสวยยังกล้าอยู่ดีกว่าไปยาวมันเลยมาชีโร่ละบ้ามาเลยมาพูดเนี่ยตอนนี้ที่ยังยืนยันว่าเมียกูไปสาชีเด้ไปสาชีเด้ไม่รู้เด้ที่ยังว่ามันเนี่ยเนาะที่ยังว่ามันเนี่ยเนาะเนี่ยดีเนี่ยลงว่ามันตัดสายบุ๋มลงว่ามันตัดสายบุ๋มเจ้าด่าด่าเมียอะไรใส่ไม่ชอบเลย ฉันจะเอาเมียให้นี่รู้ประตูเรื่องจันทร์ได้เลยประตูเรื่องจันทร์ได้เลยตัวมันจันทร์เราประตูมันจันทร์เราใส่ชาใส่ชาเนี่ยมันเลยไม่พอสุดเราไม่เลยบุ๋มพอมาตัวมันนี่เลยตัวเอลูกตัวมาบ่ที่มาบ้านเราไม่เลยตาเราไม่เลยบุ๋มเลยฉันร้องไห้ยิ่งเจ็บตัวนี่อะตัวพี่จะบีฉันไม่รู้เรามันมีดาวตัวที่ไม่อาดาวบุ๋มตัวเราจะนี่จะบีที่สุดยิ่งจะกลัวข้างนอกมาสิได้หายแต่ที่เลวอ่ะโอ้มันสบายสุดยิ่งเป็นตัวเด็กช่วยเลยช่วยไม่ได้ช่วยได้ตั
ไอ้ตัวนี้เนี่ยตอนเนี่ยไอ้บาร์ดี้ตัวนี้ทำอะไรกันเขาตัวใหญ่ไอ้ดีพอเลยมั้งบาร์ดี้ตัวนี้ตัวนี้ทำอะไรกันเนี่ยไอ้ลูกอ่ะโซจูเลยอ่ะฟาดเลยอ่ะก็มาก็พวกฟาดอะไรกันลูก ก็ต้องรู้ทุกอย่างต้องอยากจะบอกว่าเจ้าหญิงคงยิ่งว่ามาบุญเลยโอ้โหว่าไงสิว่าไงสิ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 คงยิ่งว่ามาบุญเลยโอ้โหว่าไงสิว่
ตั้งแต่เด็กๆเนาะเด็กๆเวทนาเวทนาเวทนาลุ้นอ่ะฟังไม่ตั้งวิฉันไม่ดูเลยไม่ติดใจอุปสรรคเจอดีนะตาเห็นนั่นนั่นนี่อเมย์ฮู้โหมาเลยเตียชุ่มมันนี่นะบ่ชุ่มมันนี่ละเลยอเมย์สิบาละอเมย์สิบาลงนี่เลยเข้าไปอเมย์เตียชุ่มมันนี่บาละงั้นตามนี่มาเลยอาเชียงเลี้ยห์มาเท้ามามาอาเชียงเลี้ยห์มันได้เลี้ยห์ตัวยิ่งได้อาเชียงไม่ชิดเอาเข้าไปอาเชียงเอาเลี้ยห์มาเลยอาเชียงเลี้ยห์เนี่ยอาเชียง โอ้คุณน่ะคุณน่ะสวัสดีคุณน่ะตรงนั้นนี่ก็เดินสวัสดีครับผมคุณไม่ได้มาเยอะไปบุ๋มมาบ้างไม่ไปมาเยอะไปนัดที่ไปเยอะไปได้เลยนัดที่จะเดินเต็มตัวมาเป็นมาจีบผมชักก็ตัวมาเลยที่เดินคู่เดินเนี่ยมึงก้าวมาตายเลยอีอะไรแต่มึงแล้วก็ลุกเดินไปเลยโต๊ะจับบันทีเดียวสุดละเป๋มาไม่ใช่เดียวอีแล้วก็ลุกเดินไปเลยเดินไปเลยอะไรเล่าอ่ะกูฟ้าตัวใหญ่เลยมาบ้างอ๋อกูเตะบอลไปมาลุกเจอจูนี่เลย ฟ้าหนีได้บ่ไม่บ้ามาอริยะตู่ดอกเขาเนี่ยเตียบวยสิอ๋อนั่นมาเตียเขาละงั้นไม่มาจับบุญละจับบุญเลยไม่บ่ไม่จีดอกไม่บ้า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 ไม่จีดอกไ
ตัวเนี่ยเนี่ยบ่จันจ๋าบ่อ๋อจันจ๋ามาอะจ๋าตออุ๊มาอะจ๋าบ่ตออุ๊มาเนี่ยเปียงแต่ปิชุ่มแม่มาอัจฉะแม่กูยะปิอัจฉะเสร็จตัวมาบ่แม่นน่ะบ่แม่นน่ะบ่แม่นน่ะบ่ถ้าอะเนี่ยส่งไปดิอควาลุโลปกโกโลอริยะลองเนี่ยนับปิ6ชั้นมาเสร็จปิ๊ดตะยาชุ่มมันนี่โอ้นี่ละงาละชุ่มนี่ละชุ่มตะยาชุ่มมันนี่
โจซาดิโจซาดิลูกเรียนไม่ปากก็ไม่ยาดิมันนัดอยู่ตัวแล้วไม่ยาดิพวกนัดเนี่ยโกโจซาโจซาก็โจชิแล้วไม่ยาบิเลยตัวตัวไอ้ที่ปานเนี่ยไม่ยาบิเลยไม่ยาบิตัวโจซาพี่ก็ไม่โจซาแล้วตัวไม่โจซาแล้วเสี่ยวก็โจซาตัวโจซาแล้วเสี่ยวเลยกูไม่ช่วยยอมผู้ไม่ปานเนี่ยเนี่ยนะช่วยยอมไม่ช่วยเขาอย่างงูส่งเนี่ยไปมามาตัวเจ็บเจ็บเนี่ยตัวเจ็บเจ็บไม่เอ็คันนะกูว่าอาช้า นัดดีเดชสายช่วยยองปูเต้าเดล่าไม่วิ่งหนีไปวิ่งหนีไปโดนอเมียยังมองอ๋อไม่อเมียนะตุ้มยันเนี่ยชีวิตจะไรอเมียอันนี้สุดใจจะรู้ไม่อยากกูดีนายเอ๋อโอซันเนี่ยรู้โอซันเนี่ยมันดูดายนายจะเล่าตารู้ตีมาอ๋อเอ๊ะตุ้มยันเนี่ยมีเนี่ยสวยมาลุยอะไรไม่เลยมาจากที่อะมามาโอ้ไม่จีน่าชิงเลยไม่ได้จ้ะเนาะกูยืนอะไม่ยุ่งเลยไม่ยุ่งเลย ผมมาตุ้งไปเรียนเสียใจหรอตาดีเลยไอ้ชาวตัวอ่ะอาทิตย์ที่จะรู้ไม่มาอยู่เอ๊ะพูดดีมาไม่จีน่าไม่ทราบหรอกว่าทำไมจะรู้ไอ้ลีกันที่อาบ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 ก
อ่ะพอแล้วมั้ยอ่ะมาแล้วมั้ยอ่ะมีดิอีดูดูไว้ป้อจ๋าเลยตาเผอู้แค่หัวนี่เผอีมาชื่อดิเลยเฮ้ยไอ้มาชื่อหลาไม่รู้มิ้วเนี่ยไอ้น่ะอลุ่งไอ้น่ะอะพ่ออะกูหนีไม่ได้ไอ้มาชื่อตาบ่นี่กงกงกงว่าจ๋าเลยโซมามามาเอ้ไอ้กงกงว่าเนี่ยคือซ้าไม่ได้เฮ้ยอ๋อโอเคอ่ะเนี่ยตรุ๊กอะเนี่ยนะกูต้องลุกเลยสมัยไม่เอาไม่เอาลุกเลยอ่ะมั้ยดูหน้าติมมาเด้มึงเหยไปตาอตุยะเก้เด้กูอตุยะเก้เ
那要怎么读呗？台湾一个奥利加的。我也不记得了。咦，表弟弟也不做干部，就来做官没了？没干部呢？没干部谁能要官了嘞？谁干的嘛？哎，这个也记得。谁干的？谁给的也记得。谁干的？谁给的？多大的地方？毛汉的地方？老汉的地方？我不搞的谁的地方了？这个我花出来了不？这个你嘛，你也不，啊不花了嘛，一一毛钱你落，一毛钱你落，交不下的。没没的那没吧。姐姐，哪里哪了？啊，花的呀，他我工作也姐姐的，那没不留嘞，交点水费要你嘞。哦，不留钱了，不留毛钱的啦呗。不留毛钱的嘞，不留毛钱的嘞。哎，不如嘛，那你说那比如你那个黑，多大几的，毛孩子的，多大毛孩子娘咯？你那要你的？多大几不如钱？不如不如，你不那么要？你。啊那阿婆去背包，把你骨头搞老皮都养不了。哦，不养了，你都多大皮了？没有。没得哦。没得哦。都多大多大毛孩子了？不如去过的，他不打不进。打不打不进？为啥没打嘛？啥子搞的呢？啥子呀？不打，不打。这打我娘嘛不是的，哎，不能吃白布。就俺不留老鬼呀，没。哎，这他妈的，这个他拿我搞的，他拿我搞的，哎。我这嘛，等俺的。哎，打对吧，打对吧，打对吧。你甭管那边的，这先的先，不比就棉袄，先先棉袄的，等俺路边的。我的妈嘞！你那啥的，还是你那啥的？好的，你那啥的，老老阿妈不跑的。那你这一个老老。好的，老的，过来老的。那你阿婆的阿猪，这边老老。好的，老的，老的，老的。好的，阿婆就讲嘛，阿婆是要多的嘞。哎，不，阿婆。阿婆这边，后边，右边，左边的这个，好了，买到比如哥哥的老老的，阿拉不骗你。喂，你那啥子那个？你啊，阿个那是爸爸那门呗？第二个出面罢了，这个我悠悠飞嘛的，是吧？飞到了，哦，这个我悠悠今年六月，今年啥子？出面来的哦，这个我叫我的，你做的那菜呢？你本来那面了，给啥子的？菜那菜里的，我们都搞面过，俺都得吃点过，我阿个过的，过的是花椒酱面的，为那为了为那这苦的呢，我要过来。哎，就是也叫花椒片了。哎，王大姐，王大姐，俺发了最多鱼，这个我们那家的，你那刚刚这这鱼这这这都啊发了，火腿母，哎，发火腿不要不要公司来个嘞，俺们也没有嘛，这回没不过来行嘛，啊，发火子表妹都过来行嘛，发掉了伢的，发火子表妹都没行，发掉了伢不，啊发不表你的你伢就被妈妈没欺负。这都那么辛苦，啊！台湾的很多人，走路都那比较的，那比装逼。俺妈那个，那就是叫叫官的出来了，表妹都那么辛苦，好对装逼。啊，别要玩的，别谈个叫官那边，俺都别要装逼，表妹都不辛苦，不比装呀。
ตุ๊ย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 
ตีเลยไส้กันเลยถ้าจับไว้อี้ตีเลยอภาก็เราไม่จะหนีตีดานี่ล้างล่ะชุดเราไม่จะหนีตีดาอะรู้น้องไม่จะอยากโจตะนี้อ่ะชุดอ่ะเฉยไหนอภาจะเอาตาบ้ามาเอาลูกคิดสิโหนี่ก้าวไม่จะก้าวไม่จะนี่เนี่ยมาขึ้นนี่ดาน้องไม่จะดีน้องไม่จะดีโอ้จิน่าจิน่าจิตัวเนี้ยกูเลยไปกูเลยนี่ล้างล่ะจิตาดูตาดูตาดูอภาโหลเว้ยจิ่นจันเนี่ยจะบาสิเดี๋ยวกูอะคนน่ะกูเลยถ้าชอบจ๋าเนาะเอ๊ะๆๆอภาเจอกูซิๆมันๆชอบจ๋
ye ma pe man mu pe man na a ye mo pe man na da ba mae lo tu wa le ba pa tu mi phye chin to myo bo a me ya nan le le chot tha da no a tu dukha pe lai au me nga mi di ni ba ko khone ya myak bae tong tan lu so a ya da taw ma nai do bu di lok ba pe man ne ni la nga la tan ni po ni lou ni kai ni le su phye pe man de ba jaw le so tu nya pye ba ko da si da la le tu nya ha ko ko mo tan da ya da อมิสุร้องอ่ะแล้วแหละอกูปิดตัวไปบ่ปิดตาบ่ปิดๆวอๆอยู่ปิดดิถ้าอติเตียยาไปหมดล่ะอกูอติเตียยาล่ะดิอมิสุร้องอ่ะต้ามาตันพวกอายชื่อว่ะล่ะเอ้บ่ไอ้นี่ไอ้อโจอาจารย์นี่บ่ตายดูเรอโจเนี่ยอาจารย์เนี่ยลาจ่ะล่ะนี่มาซะซะมิดะบ่ยกกว่าใส่เต็นน่ะล่ะนี่บัวถูกบัวปาได้มีดิอตุเอ้ตรุดิบ่มาเล่นๆมาไม่เตะกู ไอ้ถ้าเป็นแม่ลูกตรุเหยียดแก่ตาเลยตะมุเตียจีก็มาญาติญาติตูแล้วมาเตะงาก็มาเตะตูว่ามันได้งาก็มาเตะตูว่าเม็ดเองงาเม็ดเนี่ยบ่บ่ฮู้ล่ะไอ้ยกมาเนี่ยตูปูซูดิบ่งาตัวเนี่ยนะนี่โนอเมียงาตงมางาตงมางาตงมาเนี่ยงาตงตูเนี่ยถ่านี่ล่ะเว้ยอะกูอเมียมาบ่ขอนั่งขึ้นเนี่ยไม่ตื่นล่ะไม่เจอล่ะดิมานี่โหโหโหนี่ล่ะบ่ไอ้ตูดีตัวไปเอามาเลยอโจเจ้าเว้ยตาสมัจจีเนี่ยไม่ใช่มาลาไปส่งดีจ
ตะนี่ตะโบยิปาลาตะนี่ตะโบยิโอเปี่ยวจ่าทุชะไลปี้ไข่ทีเนี่ยทุชะยามาเนาะโอเคโดบายเนี่ยทุชะลงไม่เอาโดบายเนี่ยทุชะลิโดโดนี่ทามาจ่ามาจ่าบ่อะเช่นจิเนี่ยฉะเลยก็อะเช่นจิเนี่ยเนี่ยเลยเว้ยโดบายเนี่ยทุชะเนี่ยใส่ชั่วไล่อีอะนี่วุจิวงโดวงโบจิโดมาโดอารมณ์ปิดพี่แล้วเปี้ยบะลุไม่ลงเนี่ยไม่ลงเนี่ยเราเปี้ยอีทาเอาแม่อะนี่โดยะสกาวอะเปี้ยวะยงเนี่ยล่ะยงเนี่ยยงเนี่ยเอตาทุตาทุ
တော့အမားနဲ့နေလားငါလားနေနေကြတာဟုတ်တယ်ဟုတ်အမားလွတ်တဲ့တရားအောင်မှမရှိဘူးမရှိဘူးအိမ်မပြီးမာကြီးမပြီးမာကြီးအဲ့ဒီအမားတဲမှာကိုမပါမှဒေနာ၃ပါးကိုစိတ်ကမှအဲ့ဒါမှလွတ်မယ်အဲ့ဒါမှလွတ်မယ်နောက်ဆုံးမလွတ်ဘူးသားရဲ့ကျေနွရှင်နေတာလေဘသူလဲဘသူလဲသားရဲ့သာသနာမှာပန်ဖို့ကုရှင်နေတယ်ဗျာအေးအေးအေးအိုးအေးသာဓုသာဓုသာသနာပြုနေအကျိုးရောက်လာဟဲ့မရောက်ဘူးနော်အေးဒီတဲ့စားတဲ့သဘောတက်မှာဟေးစားတဲ့သဘောတက်မှာဟေးအမေကအကြောင်းမြင်ဆရာလည်းမဟုတ်ဘေးနေဆရာလည်းမဟုတ်ဘူးခုဒီမှာကြွရနေတာလေမင်းတို့ကိုယ်ခွေနေတဲ့ခုံကြီးရဲ့မဲတော်ဒေါ်လိုင်းအေးဘိုးကပြောင်းသွားပြီဘွားကခုနတ်ပြည်ရဒါတာဝိတဝတိနတ်ပြည်တဲ့ဝိညာဉ်တလုံးနဲ့နတ်ပြည်ရောက်သွားတာအေးသမီးတို့ကအခုပြုတ်နေတာတကယ်သာသနာစစ်ကိုပြုတ်နေတာသာသနာစစ်ကိုပြုတ်နေတဲ့အတွက်ဘယ်တော့မှအကျိုးမရောက်ဘူးအကျိုးမရောက်ဘူးနေလားငါလားတက်လာမှာဖြစ်နိုင်တော့ဒီလုံးမလို့တာအဖွားကအကျိုက်ဆုံးပဲသာအဘူတို့အလုပ်လေသူများတက်ကိုမတက်ဘူးဆိုပေမဲ့လို့လည်းမကောင်းဘူးပေါ့ဒါအလုပ်ကိုကြောက်မယ်ဆိုရင်ကျိုးပေးမလားပေးမှာပေါ့ဟုတ်ပေးမှာပေါ့ပေးမှာပေါ့ तू ကတကယ်သာသနာကိုလုပ်နေတာလေသားရဲ့အမေပြောပြီးပြောသသိန်းလူကြီးနှစ်သိန်းရမယ်ဆက်တဲ့တဘတို့ပြီးရမှာလေရော့မသွားဘူးရော့မသွားဘူးတိုးရုံမရှိမယ်အရောမရှိဘူးသူအစီပြေတဲ့ချိန်မှာကိုကဆူတာလိုက်ဒီအလုပ်ကအကျိုးပေးရတဲ့ချိန်မှာပေးတာအကျိုးမပေးတဲ့ချိန်ကျရင်ရှိတာကုန်သွားမယ်အနေစာသဘောတွေလေအမြဲတမ်းအဆင်မပြေဘူးအဲ့ရှိတဲ့အကုန်နဲ့အချိန်အထိမစောင့်နေကြနဲ့တော်တဲ့နှမျောစရာကြီးဘယ်လောက်ထိရိုက်ငါတော်ပြီးဆိုတာဒိဋ္ဌံလိုက်ဘယ်လောက်ထိရပြီးရှေ့ဆုံးတာနဲ့ရက်လိုက်တော့ရက်တန်းကရက်လိုက်တော့ဆံရောစီမတွေ့နဲ့တော့ခွားကောမြင်နေလို့ပြောတာလေကိုမှတ်နာတဲ့တော့စုမိမယ်စုမိလိုက်ဒီလုပ်ကိုလုံးဝဖျက်လိုက်အခြားလုပ်ကိုပြောင်းလုပ်ဒီအနေစာသဘောကိုလက်ကိုက်ထားရမယ်အေးဒီသာသနာကျူတဲ့လုပ်ကိုတော့လက်မလွတ်နဲ့ပေါ့တော့သူအလိုလိုပြေးလာမှာလူရှင်နေအလူရှင်တွေဘုရားဝေနေဘုရားဝေနေသာကြပါစေသံသာကြပါစေဓမ္မပါပေသံသာပါပေတစ်ခုစလုံးပြည့်စုံအောင်ဆုပေးရတဲ့
ทานะสินอาสีเสยญาสัมมาฉันทาจะบาสิเอเจมาฉันทาจะบาสิอะเป็นตัตตาอะเป็นตัตตาวินัยยะนาโกสิเมบาสิเอฉันทาโกสิเมบาสิสุรโกณฑะสุรโกณฑะเตยามะเตยามะสัมปะกะบาติบาสิสัมปะกะบาติบาสิตัตวะมันตะยุเวตัตวะมันตะยุเวเตยาตุเวเตยาตุเวหามีจะบาสิ แห่งเมจาบาสิอะเมปุญญังอิจฉะเมปุญญังอะตเวกขยังอะตเวกขยังหันโหตุวะหันโหตุอิจฉะเมตีลังอิจฉะเมตีลังโหติญาณัตตะอิจฉะเมฌานังอิจฉะเมฌานังอิจฉะเมบาวะนังอิจฉะเมบาวะนังเอ๊ะๆอะไรมาพี่ก็ไม่นิพพานัตตะนิพพานัตตะวิเสยโยวิเสยโยโหตุ เอาไปเรื่องสุขเนี่ยพี่สงมาสิงาตาจีและอเมโกไปเรื่องสุขอาจารย์ตะลงตะวะได้จี้ๆๆๆๆมาที่ได้ตาได้ตะมีได้มีได้ญิได้พอง่าญมาละปาได้ดาพอมะหลุอานาปานะชุเนาะโหเตียนะกะยายอุ๋งนี่พอเตียนะกะเนี่ยไม่ติดยอมเลยพี่เปียสงยายามาอีๆๆเดี๋ยวว่าดิกูซิ่งเจวีซิ่งไกษะญาเดตะพี่ดอดะมะญาดอบูตะวะจะเดี๋ยวไปวีซิ่งไกษะญาเดทุกข์นี่ญาเดทุกข์สรว่าลงว่าไม่ใช่กู ตุกะโซราไนบันเมนิบันมาตุกะชีมานัตติและตุกะไม่ชีวุธรรมะติและตุกะไม่ชีวุดุขะริเนเลเนราโลโซยเมราจีเมไนบันกะปะมาชายะมะเลอะคันนะปะมาชาก็เปมะกะชะมะเลอะคันนะมานิสะดุขะอนัตตะโหมะเมญจินเตยะดิขะเยจินดุขะดิโซเมยะเดอนัตตะดิบ่ถ้าดิเวชีเจเลยงเนนัมเมชีเจเลวิธนาถาเวชีเจเลบาตั้วชะมะเลถ้าดิเวชีจาถ้าดิโออิงคันเมโกวะอะเมญทุ่งมาดิยงนันยุยิงพี่ว่าไม่ชุ่งเสินเน ยังยังยังไม่ชุ่มไปว่าโยเอ๊ะตัวมันเลยอวิสิบ่พอจะมาไก่เอ๊ะพอใส่เอ๊ะพอกูเลยพอกูเลยสงสารเด็กเด็กบ่พอนัดที่ยาวในบีรบย้อนไล่พอลุยเจ้าลุยไม่ใช่ไม่ได้อายุนี้ก็ตื่นอายุนี้ก็ตื่นเจ้าลุยมาก็ขำเลยอ่ะเอ๊ะเจ้าเชี่ยวบูดาตาดีมะธรรมตาดีมะสังฆาตาดีมะเอ๊ะงามยี่ยี่เลยจำมาบาดิฉันมาบาดิสุกมาพิวเปลี่ยนเจน่าเนียนเจียวบาดิ ไอ้ทุกที่เทียนเนี่ยบอกแกยกบาสิบอกคุณยายนายก็มาจัดการในโลกมาเก่าบุคุณยายนายก็มาตาบนาไม่ใช่บุคุณนายก็มาตาบนาจุโรยามาพ่อสุเปียพันนาละเอ๊ะงั้นมีจุไอ้พันนาละเจ้าไรเนาะพ่อโดนไรงะงั้นมีมาทุ่มเนี่ยด้วยสุเปียแก่เด้อลูกเนาะนักใหญ่สุเปียเด้อลูกเจ้าไรทุกที่สิจี้ไปลาบีดอกมาตีมาตาบนาจุไรบาสิบอก ตาตนาซีชอบปาสิโลอินสานะเจปาสิဒီမှာရှိတဲ့သူတွေအားလုံးနဲ့ဒီတိုင်းပဲပေါ့เนาะသူမိကြောက်တဲ့ပေးတယ်ငါတို့တော့မပေးဘူးရှင်နဲ့ဒီအကုန်လုံးသမီးတွေအကုန်လုံးပေါ့ငါနဲ့ပတ်သက်ရပတ်သက်ကြအကုန်လုံးပေါ့အဲသူပေးပေမဲ့ရှင်နိုင်မရမှာเนาะမရှင်နိုင်လို့မရဘူးပြောတာအမိသားကြီးမပါဘူးရှင်နေတယ်အမလေးငါตาကြထိတ်အမေနဲ့ပတ်သက်ရအားလုံးဆိုတော့ပါပြီပေါ့ငါပိုက်တဲ့ထွက်တာဆိုတော့ဘုံမ
င်းဥပန်တော်ဝန်တတော့အေးအေးငါသားသမီးပြောလဲမဟုတ်လားပြောတယ်ဟုတ်လားမပြောဘူးအေးဒါအတူမလို့ဘာလို့ထင်လဲဘာမှမထင်ဘူးအမလေးဒီအိမ်ကဘလို့အတူပါကြီးပါလေဒီလိုမျိုးလည်းဘယ်သူမှတော့မြင်မှာမဟုတ်ဘူးဟုတ်တယ်မမလည်းမရှိဘူးအတူကအေးသူမိုးနေကြမှာပေါ့အေးလေအမလေးဘယ်သူမှမကုန်ဘူးကြောင်ကြောင်ရှင်ရှင်ပဲအမေကလည်းဝိညာဝိညာဝိညာတလုံးနဲ့အပေါ်ရောက်လာလို့မဟုတ်လားဟုတ်တယ်အပေါ်ရောက်တော့အမေကတိတ်ရှိသွားပြီလေတိတ်ရှိသွားတော့အမေတိတ်ရှိနေအမေလာဆင်းပြီးတော့ငါသားသမီးတွေကိုကားပြီးပြန်ပြီးကူညီနေတာပေါ့သာသနာပြန်ပြုတာလေအဲ့တော့ငါတို့အမေတော့ဘယ်ရောက်သွားပြီငါတို့ခေါ်တော့ဘယ်ရောက်သွားပြီသိတယ်လေအဝန်နဲ့ဆက်အကြောင်းမရှိတော့ဘူးအေးအမေရတော့မှလေကိုကိုကိုဝန်နေနေတယ်ဘယ်လိုဝန်နေတာလဲအိုးအတိတ်တရားရတာနှုတ်ချလို့လေဝိညာဉ်ရတာလည်းနှုတ်ချသွားတယ်ပြီးတော့လူခွကြီးမှအသက်ကိုအနှစ်90လုံးလုံးကိုမစင်ကြတဲ့မှာပြောခဲ့တာပေါ့မစင်ကြတဲ့တော့တယ်လေဘာလဲအမေမစင်ဆိုတာအိုးမစင်ဆိုတော့လူတွေကြီးလေးကဒေါသတွေဒေါသတွေမောဟတွေမာနတွေဟောအဲ့ဒါမစင်နဲ့တူတယ်အေးဘောအဲ့ဒါမစင်တယ်ပေါ့လောက်မတူလဲအမေလူတွေပေါ့လူတွေပေါ့ရုပ်နာကလောက်အေးရုပ်နာကလောက်တယ်ပေါ့အဲ့ဒါသူတို့ကမစင်ကြတဲ့မှာပြောနေကြရှင်နေကြတာဘယ်သူမှမသိဘူးမေရတော့အခုမှသိသွားပြီအေးအခုနှမျောနေတာဟိုကကိုတော့မှအသေးနောက်ကြနေသေးတယ်ညီမကိုပြောအေးငါညီမကြီးမညက်တော့ဒါကအမားလို့လုံအောင်တော့ကိုကြီးတွေညစ်တယ်ကြားလဲလုံလို့ရမှာမဟုတ်ဘူးလက်ကတောင်းမှသွားနေလို့အေးအခုစခန်းမဖွင့်နေသွားနေပါတာကြားမှလည်းမကောင်းဘူးအရင်တော့ကစခန်းပေါ်နေအခုစခန်းပေါ်နေမတူတော့ဘူးလူတွေလည်းမတူတော့စိတ်တွေလည်းမတူတော့ဘူးငါညီမမြင်တော့တမျိုးလေအလူရဲ့အတူတူတဲ့ငါဆက်တဲ့ငါဆက်သူဆက်တိုင်းနေမဟုတ်ဘူးလားအေးအဲ့ဒါမြင်လို့စိတ်ကြောက်ရတယ်လေအေးစိတ်ကြောက်တဲ့သူကနေသူမိမိတူတဲ့မြင်လိထားရမယ်မိမိကောင်းတာပြုပြီးမိမိကောင်းတာဆန်ရမယ်မကောင်းတာပြုမကောင်းတာခံရမယ်သူ့အကြောင်းတရားနဲ့သူကိုအပြားကိုအားထုတ်ဘာမှမဆိုင်ဘူးတခြားစီပဲသူ့သူဘာလုံးလုံးကိုလည်းမဆိုင်ဘူးကိုလို့ကိုလို့ကိုအထုတ်ကိုထုံးတဲ့
ตุ๊ยเนี่ยเดี๋ยวเข้ามาบ่ปุ้ยเตียนน่ะปี้ดาเนี่ยดิอ่ะพุ้ยนี่ก็ได้มาบ่มันแล้วไม่อยากกูจ้าแล้วตะโชเดียมาโหนอกเปลี่ยนสินน่ะดิบาสิได้หมดล่ะมันเลยจารุบารุไม่รู้หรอกกูเอ้ไม่รู้ติ้นกูไม่ตะปี้อ่ะเอ้ๆๆไม่รู้กูไม่รู้กูไอ้ตุ๊ยเนี่ยเก้ยมาซุรุหมดล่ะบ่จูเก้ยเก้ยเลยอเมตาอดีตรงเว้ยบ่มาไม่รู้กูอ๋อเปลี่ยนตะปี้อ่ะเอ้ๆๆไม่รู้กูไม่รู้กูไอ้ตุ๊ยเนี่ย
เอ้ยดาเรือดูไปด้านเจ้าดาเรือเราไม่รู้ผู้ถ้าต้องมีเรื่องเสียช้ามาเอาลูกไปด้าไม่อยากรู้อาลุงพี่ส่งนี่พี่ด้าเอ้ยถ้าต้องมีเรื่องเสียช้ามาเขาไม่รู้นักจีนเลยยังไม่พี่เนี่ยสิเนี่ยกูว่าตีลาอยู่เด็กคนนี่เล็กกัดเด็กคนตาเนี่ยด้าแต่แค่นั้นเจ้าเราไม่อยากมาลูกผู้ถ้าเราไม่รู้ ลูกแม่ตัวกูพูดอย่างนั้นพ่ออีนี่ลูกนี่ลูกอยากทำบิดาอยากบิดาอะไรเลยกูดูที่อะไรไปมีบ้าจีดูสันนี่ละไอ้มีบ้าก็มันโดนทับบุถ้าต้องมีเดียวตัวรู้ว่าตัวรู้ลูกไปนี่ละเลยไอ้มีบ้าจีดูสันเช่นตัวดูไปมาช่วยตัวเราไม่ช่วยบ้านะช่วยตัวเราโฮมันดีช่วยว่าลูกช่วยตัวเราโฮก็ไม่ได้เอาหนี้กูยืมตัวทับได้เอ้ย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 เอ
อีหนูโดนอีโกโดนอ๋อเดี๋ยวเสียแล้วเนี่ยวะก็ไม่โดนอีอีชุดละอีโกอีโกอะชิคะคงจิโตกะดาเนาะหลวงพ่อดําหลวงพ่อดําหมดกูอยู่อ่ะอีบลัวเงินเลยเนี่ยอีโตอ๋อว่าอันนี้ว่าอันนี้กูเนี่ยอีเป็นหมดดาเอาเลยว่าเงินเป็นหมดดาอีอีงั้นก็ชุดละเอาดาไปชนะเฮ้ชุดละก็เป็นดิอีแล้วแม่หวยดาพี่ๆเนี่ยอ่ะเด้แล้วมาดาหวยไม่สวยนี่พี่รอ จั่วล่ะโอ้เด้ตู่ก็เป็นอ่ะเนี่ยก็มาดาเตอะไม่รู้ว่าเราชุดละกูมันน่ะไม่ติดกูเอาเด้ไม่เอาเด้แต่ที่มาล่ะกูก็กงกงนี่ไทยเนี่ยแหละลิกูรู้แล้วซะมาอ๋ออีๆๆๆกูรู้แล้วซะมาอ๋ออีๆๆๆบ่มันมีแล้วมาบ่เป้อ๋อเอาดีๆเสียเราก็ไม่ได้เอาจั่วได้อะไรจั่วเลยเออพ่อมีอ่ะเนาะแต่พี่บ่าวกูจิ้นซะได้องค์ซะ อ๋อนูชูเมียตัวบีมันน่ะโอ้มันน่ะโอ้ตีมึงจริงๆเลยมึงดีกว่าโหตีมึงอ่ะโจแท้ขันซะแล้วมาไม่โจได้อ่ะก็รู้มาจังกูรู้หมาเนี่ยดาวโอ้อีโป้เขาเจ้าคือเราจะมันไม่ได้ต้องได้ที่ไม่เนี่ยมันรู้โจได้พี่ได้เลยเขาต้องไม่อยากไม่ติดกูก็เขาไม่รู้ชุดอะไรตัวนี้เดี๋ยวเขาจะเสียตัวไปตัวไปปีนี้เลยเขาง่ายเนี่ยตัวไปตัวไปเราลาเนี่ยเดี๋ยวเราจะมาไม่ยิ้มมาเลยเอ็มเลยง่ายยิ้มมาง่ายชิดเลยง่ายย
มันเนี่ยจะโอ้ยมันเนี่ยจะมันไม่ติดอ่ะพ่อไอ้มันนี่ไอ้ไอ้อ่ะไม่กล้าพูดเจ้ามาอีช่วยเนี่ยจะเลยจะเลยมีโกงฉิดว่าอุ้มเลยมันไม่เยอะเลยเตยอะไรอ่ะส่งมาอยู่อ่ะไม่ส่งน้ำมันส่งน้ำมันดีเลยส่งน้ำไปชิดอ่ะมันเลยเอ้ยพี่เตยอยากเอาลูกเรียนนะเดี๋ยวเราเนี่ยชอบกว่าห้องน้ำเดียวอ่ะใช่ไหมเนาะเอ้ยแต่เจ้าของงานจะมาเอาอะไรเสียนะงานจะมาเอาอะไรเสียนะ